Yeah 배고파서 햄버거나 빨어 모두 알겠지만 look at my follow 배고파 해피보이 치즈버거 시켜먹고 drop the like a like a like 이건 그냥 뱉어봤던 프리스타일 I'm a rap star 내 친구는 보호 갱스터 불이 났던 이글루는 대체 어디에 갔길래 나 혼자만 여기에서 랩을 뱉어 랩을 하고 싶다 했던 놈들 제발 해보라고 이 새끼는 시작부터 계산 신혼아 나도 랩을 하고 싶다 말을 했던 친구들은 바쁘잖아 임마 동아리 방 이름부터 리스펙 근데 플러스들만 차이잖아 여기에 니껄 짓고 어떻게 리스펙해 노래방에 가도 니들보다 낫지 백배 신혼아 나도 만들려고 믹태 그래 너도 며칠 뒤에 말이 바뀌겠네 뭐다 본건 비죽한게 무슨 말인지도 모르면서 존나 크게 짓네 솔직하게 가사라도 쓰고 있냐 그러면서 무대 올라가고 싶다 하늘 꼬라지를 보니 나와 씨발 좋다 하네 진짜 좋다 생각하네 씨발 핑계들이 자기 가사보다 많아 배달 시켜 먹으면서 존나 불쌍한 척 자기 가사에는 start to the bottom 내가 볼땐 그냥 사회 부적응자 같아 리스펙해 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 뭐 한게 있어야지 리스펙하지 씨발 새끼 리스펙해 쿠키 리스펙해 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 리스펙해